భారీ వర్షాలు కోస్తా జిల్లాలో ఈదురు గాలులు వర్షాలు. సో మీరు చూసుకున్నట్లయితే ఆంధ్రప్రదేశ్లో ఆగ్నేయ బంగాళాఖాతం దాని ఆనుకొని తూర్పు మధ్య బంగాళాఖాతంలో వాయుగుండం ఆవరించి ఉంది. రేపు అల్పపీడనంగా బలపడే అవకాశం అయితే ఉంది. దీని ప్రభావంతో కోస్తా జిల్లాలో పలు ప్రాంతాల్లో ఈ నెల 18 నుంచి 21వ తేదీ వరకు వర్షాలు కురుస్తాయని పేర్కొన్నారు. సో మీరు చూసుకున్నట్లయితే 21వ తారీఖు వరకు తీరం వెంబడి గంటకు 40 నుంచి 55 కిలోమీటర్ల వేగంతో గాలులు వీచే అవకాశం అయితే ఉందని, సముద్రం అల్లకల్లోలంగా ఉంటుందని వాతావరణ శాఖ వెల్లడించింది. మత్స్యకారులు ఈ రోజు నుంచి 21వ తేదీ వరకు కూడా చేపల వేటకు వెళ్ళొద్దని చెప్పేసి ప్రకటన అయితే జారీ చేశారు. సో ఈ విధంగా చూసుకున్నట్లయితే రాగల 3 రోజుల పాటు అటు ఆంధ్రప్రదేశ్, ఇప్పుడు మనం చూసుకుంటే తెలంగాణ రాష్ట్రంలో కూడా చాలా చోట్ల వర్షాలు అయితే కురుస్తూ ఉన్నాయి. అక్కడక్కడ కొన్ని చోట్ల భారీ వర్షాలు అయితే కురుస్తాయని చెప్పేసి చెప్తున్నారు. సో మొత్తం 3 రోజులు చూసుకున్నట్లయితే ముఖ్యంగా ఆంధ్రప్రదేశ్లో విపరీతమైన వర్షాలు అయితే పడబోతున్నాయన్నమాట. 21వ తారీఖు వరకు కూడా ప్రతి ఒక్కరూ కూడా అప్రమత్తంగా ఉండాలని చెప్పేసి వాతావరణ శాఖ అయితే తెలియజేసింది. ఒక లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతూ ఉండండి.